안녕하세요, 세스파파입니다. 자, 오늘 만들어 볼 키캡은 자, 이렇게 빨강, 노랑, 초록 불이 있는 신호등 색깔의 키캡을 한번 만들어 보도록 하겠습니다. 자, 그럼 영상 시청하시기 전에 구독과 좋아요 잊지 마시고 오늘 이 신호등 키캡 한번 만들어 보도록 하겠습니다. 자, 신호등 키캡은 4분의 1 색종이 빨강, 노랑, 초록 이렇게 3개를 준비해 주시고 그럼 키캡의 캡 부분을 한번 만들어 보도록 하겠습니다. 먼저 빨간색부터 만들어 볼게요. 자, 오늘 키캡 색종이에 오늘은 특별히 색종이의 가운데에 이렇게 투명 테이프를 이렇게 붙여 주겠습니다. 자, 붙이는 이유는 자, 이렇게 붙이게 되면 촉감도 더 좋아지고 컬러도 이렇게 광택이 나서 좀 더 기존에 만들었던 원래 가지고 있는 색종이의 색깔보다 조금 더 이렇게 예쁘게 만들 수 있습니다. 그래서 저는 가운데 부분에 투명색 테이프를 이렇게 붙였습니다. 자, 그럼 이제 키캡을 한번 만들어 보겠습니다. 자, 먼저 삼각형 양쪽으로 다 접어주고 투명색 테이프를 붙였기 때문에 기존 접는 것보다는 조금 더 눌러서 꾹꾹 눌러서 접는 게 좋습니다. 이제 가운데 삼각형 다 모아주고 자, 그런 다음 자, 이제 조금 익숙해지셨네요. 이 3등분을 하는데 고 여기랑 간격이 또 만들어주고 이렇게 접어줍니다. 그런 다음 반대쪽으로도 3등분을 여기랑 자, 이렇게 펼친 다음 붙여주고 이렇게 붙여줍니다. 자, 그런 다음 여기 부분을 한 번 더 이렇게 접어주고 이렇게 꾹꾹 눌러 접어주고 자, 그런 다음 이렇게 접어서 이렇게 상자 모양이 되도록 한번 눌러주고 풀로 붙여줍니다. 반대쪽도 똑같이 자, 이러면 이제 빨간색 신호등의 캡은 이렇게 만들어졌습니다. 그럼 이제 노란색, 초록색도 한번 만들어 보도록 하겠습니다. 자, 노란색 색종이에 똑같이 가운데 투명색 테이프를 이렇게 발라주고
자, 이렇게 3개의 불빛의 키캡의 캡은 완성이 되었습니다. 그러면 이제 그 베이스 부분을 한번 이제 만들어 보도록 하겠습니다. 베이스 부분을 저는 이렇게 검은색 마분지를 사용했습니다. 조금 두꺼운 종이를 사용하면 되는데 왜 굳이 마분지를 사용했냐면, 마분지는 이렇게 뒤에 눈금이 있어서 제가 그 마분지를 사용했는데, 꼭 마분지가 아니더라도 이런 두꺼운 종이를 사용하시면 될 것 같습니다. 자, 이런 식으로 접어주게 되면 이렇게 키캡의 베이스 부분을 만들 수 있겠죠. 자, 그러면 이 접착되는 요 부분에 양면 테이프를 붙여서 한번 붙여 보도록 하겠습니다. 자, 이렇게 붙여주면 키캡 베이스 부분도 이렇게 완성이 되었습니다. 이렇게 스폰지를 이용해서 키캡의 캡 부분과 베이스 부분을 한번 붙여보도록 하겠습니다. 자, 이렇게 3개의 캡을 붙여주면 신호등 키캡이 완성이 되었습니다. 저 영상이 마음에 드셨다면 구독과 좋아요 잊지 마시고, 궁금한 사항이나 요청 사항은 언제든지 댓글을 남겨주세요. 자, 그럼 오늘 신호등 키캡은 여기까지. 안녕.